대단한 열창이었습니다. 쉽지 않은 도전이었습니다. 하지만 압도적인 가창력으로 남다른 클래스를 보여준 마이클 리 씨에게 여러분 격려의 박수를 부탁드립니다. 하필 6th Anniversary 사랑해요. I love the mess. 어느덧 5주년을 맞이하게 됐습니다. 주윤바의 눈께는 저승사자 같은 분이 될 거라고. 100% 만족스러운 무리였던 것 같고요. 누구든지 당할 수밖에 없습니다. 정말 매력적이어서 쉬고 들어갈 데가 없습니다. 냉정하게 얘기해서 당황이 바뀔 수도 있겠다는 생각이 들었어요. 아직 한 곡 남았다. 가자. 너무 무서워. 맨날. enf안고 내 눈에 참고. 맨날. 타일. 마을.